హాయ్ ఎవ్రీవన్. మనం ఈరోజు ఈ వీడియోలో కొత్తగా ఎవరైతే ఇల్లు కట్టుకున్నారో వాళ్ళకి ఎలాంటి సీలింగ్ ఫ్యాన్ పెట్టుకోవాలో, లేకుంటే ఎవరైతే ఆల్రెడీ ఓల్డ్ సీలింగ్ ఫ్యాన్స్ ఖరాబ్ అయి ఉన్నాయో వాళ్ళని రిప్లేస్ చేసుకోవాలనుకుంటున్నారో వాళ్ళ కోసం ఈ వీడియో పనిచేస్తుందని. ఆ సీలింగ్ ఫ్యాన్ ఏంటంటే BLDC సీలింగ్ ఫ్యాన్. ఈ సీలింగ్ ఫ్యాన్ వాడుకోవడం వల్ల మనకి 65% వరకు ఎలక్ట్రిసిటీని బిల్ని సేవ్ చేయవచ్చు. సో ఈ BLDC సీలింగ్ ఫ్యాన్ అంటే ఏంటంటే బ్రష్లెస్ డైరెక్ట్ కరెంట్ సీలింగ్ ఫ్యాన్. సో ఇందులో మనం మేజర్గా చూసే పార్ట్స్ ఏంటంటే BLDC మోటార్ అంటే పెద్ద తేడా ఏంటి లేదండి. ఇందులో ఒక రోటార్ ఉంటుందండి అండ్ ఒక స్టేటార్ ఉంటుంది. ఈ స్టేటార్లో వచ్చేసి మనం ఒక వైండింగ్ ప్లేస్ చేస్తాం, రోటార్లో ఒక పర్మనెంట్ మ్యాగ్నెట్ని ప్లేస్ చేసి ఉంచుతాం. అండ్ నెక్స్ట్ పార్ట్ వచ్చేసి BLDC డ్రైవ్. దిస్ ఈజ్ ద హార్ట్ ఆఫ్ ద BLDC ఫ్యాన్. అంటే ఇది లేకుండా మనకు ఫ్యాన్ అన్నది పనిచేయడము జరగదు. ఈ BLDC డ్రైవ్లో మనము మేజర్గా 4 మెయిన్ పార్ట్స్ని చూడొచ్చు. ఒకటి ఏంటంటే SMPS. ఇది ఎందుకు పనికి వస్తుందంటే ఏసీని డీసీగా మార్చడం కోసం. ఇంకొకటి మైక్రో కంట్రోలర్. ఇది ఎలాగ పనిచేస్తుందంటే ఈ BLDC ఫ్యాన్స్ని మనము రిమోట్ని యూజ్ చేసి ఆన్ ఆఫ్ చేసుకోవచ్చు అండి. ఈ BLDC మోటార్ని ఆన్ గానే ఆఫ్ చేసుకున్నప్పుడు ఈ మైక్రో కంట్రోలర్కి సిగ్నల్ వెళ్తుంది. ఆ మైక్రో కంట్రోలర్ సిగ్నల్ ఇన్వర్టర్కి వెళ్తుంది. ఇక్కడ ఇన్వర్టర్ అన్నది ఎందుకు వాడతామంటే మనము ఏదైతే ఏసీని డీసీగా మార్చామో ఈ డీసీని మళ్ళీ ఏసీగా మార్చడం కోసము ఇన్వర్టర్ వాడతాము. ఈ ఇన్వర్టర్ నుంచి మనకు ఈ ఇన్పుట్ అన్నది మోటార్కి వెళ్తుంది. నెక్స్ట్ నేను స్టార్టింగ్లోనే చెప్పాను కదా, ఎవరైతే కొత్తగా ఇల్లు కట్టుకోబోతున్నారో, నెక్స్ట్ ఎవరైతే పాత ఫ్యాన్స్ని తీసేయాలి అనుకుంటున్నారో BLDC ఫ్యాన్స్ వాడాలని. ఎందుకంటే జనరల్గా ఈ ఫ్యాన్స్ వాడడం వల్ల మనము 65% వరకు ఎనర్జీని సేవ్ చేయవచ్చు. నెక్స్ట్ ఇందులో రిమోట్ ఉంటుంది కాబట్టి మనం సర్టెన్ డిస్టెన్స్ 20 feet డిస్టెన్స్లో ఉన్నప్పుడు ఆన్ ఆఫ్ చేసుకోవచ్చు. మనకు రెగ్యులేటర్ అవసరం లేదు. దీన్ని మనం ఒక ఇన్వర్టర్ని ఈజీగా కనెక్షన్ వాడుకోవచ్చు. అంటే ఇన్వర్టర్ ఫ్రీ UPS ఫ్రెండ్లీ. నెక్స్ట్ మనకు నార్మల్ సీలింగ్ ఫ్యాన్స్ గా ఎంతైతే గాలి వస్తుందో అంతకంటే ఎక్కువ గాలి అంటే ఎయిర్ డెలివరీ అనేది చాలా ఎక్కువగా ఉంటుంది. నెక్స్ట్ మనము జనరల్ గా నార్మల్ సీలింగ్ ఫ్యాన్స్ ని కనుక చూస్తే ఒక 10-15 నిమిషాలు కానీ గంట కానీ నడిపిన తర్వాత టచ్ చేస్తే మనకు హీట్ అన్నది ఎక్స్పీరియన్స్ చేయొచ్చు. కానీ ఇలాంటి బ్రష్లెస్ DC ఫ్యాన్స్ కనుక మనం ముట్టుకుంటే హీట్ లాంటివి ఏమీ ఉండవు. సో ఈ మేజర్గా ఈ 5 పాయింట్స్ ఉండడం వలన అడ్వాంటేజెస్ ఉండడం వల్లనే మనము ఈ బ్రష్లెస్ DC ఫ్యాన్స్ని వాడడం జరుగుతుందండి. సో నేను ఇక్కడ ఒక 2 టైప్స్ ఆఫ్ సీలింగ్ ఫ్యాన్స్ కంపేర్ చేసే ప్రయత్నం చేశాను. అందులో ఏంటంటే ఒక క్రాంప్టన్ మేక్ది, ఒకటి ఆటమ్ బర్డ్స్ మేక్ది. క్రాంప్టన్ ఏమో నార్మల్ సీలింగ్ ఫ్యాన్, ఆటమ్ బర్డ్స్ ఏమో BLDC సీలింగ్ ఫ్యాన్. నెక్స్ట్ ఇక్కడ మనం నార్మల్ సీలింగ్ ఫ్యాన్స్ కనుక చూసే ఒక 77 watts తీసుకుంటే దాని స్పీడ్ వచ్చేసి 370 RPM హైయెస్ట్ స్పీడ్. ఇలా మనకు 5 స్పీడ్స్ ఉంటాయి. రెగ్యులేటర్ తోటి స్పీడ్ కంట్రోల్ చేస్తాం. కాస్ట్ వచ్చేసి ఏమో 1500 రూపీస్. నెక్స్ట్ ఆటమ్ బర్జ్ BLDC సీలింగ్ ఫ్యాన్ కనుక చూస్తే ఇది 28 watts అండ్ మాక్సిమం స్పీడ్ వచ్చేసి 345 RPM అండ్ స్పీడ్ ని కనుక మనం ఈజీగా కంట్రోల్ చేసుకోవచ్చు అండి రిమోట్ తోటి. అండ్ కాస్ట్ వచ్చేసి 1400. అంటే ఫర్ ద సేమ్ కాస్ట్ అప్రాక్సిమేట్లీ ఇంకా మన BLDC ఫ్యాన్ ఒక 100 రూపీస్ తక్కువ ఉంటుంది. మనకు కావాల్సిన ఏదైతే రిక్వైర్మెంట్స్ అవన్నీ ఫుల్ఫిల్ అయినాయి. స్పీడ్ కానీ నెక్స్ట్ ఎయిర్ డెలివరీ కానీ బోత్ ఆర్ ఇక్కడ నేను స్క్రీన్ లో చూపించాను. 2 కనుక 270 దాదాపుగా 270 m3/min ఆ రేంజ్ లో మనకు ఎయిర్ డెలివరీ ఉంటుందండి. సో మనకు తక్కువ కాస్ట్ లో మనకు కావాల్సిన రిక్వైర్మెంట్స్ అన్ని BLDC సీలింగ్ ఫ్యాన్స్ లో ఉంటాయి. నేను ఇది కాస్ట్ విషయంలో మనము ఇయర్లీ గనక మనకు కావాల్సిన రిక్వైర్మెంట్స్ లో ఎంత బిల్లు కట్టాల్సి వస్తుంది అనుకో ఒక చిన్న కంపేర్ చేసే ప్రయత్నం చేసి చూపించాను. ఒక ఇండక్షన్ ఫ్యాన్ 75 తీసుకుంటే మనకి ఇక్కడ హవర్లీ ఏమో 0.075 యూనిట్స్ కన్జ్యూమ్ చేస్తే డైలీ ఏమో 1.125, ఇయర్లీ 410 యూనిట్స్, ఇయర్లీ ఏమో
రూపీస్ ఖర్చు అయితే, నార్మల్ బిఎల్డిసి ఫ్యాన్ తీసుకుంటే 28 వాట్స్ది తీసుకుంటే అందులో 0.028 యూనిట్స్ అవర్లీ, డైలీ 0.420, ఇయర్లీ 153 యూనిట్స్, నెక్స్ట్ ఇయర్లీ కాస్ట్ వచ్చేసి 120 రూపీస్. అంటే మన ఇయర్లీ మనం ఎంత సేవ్ చేస్తున్నాం? నార్మల్ ఇండక్షన్ మోటార్ ఏమో 2460 రూపీస్ ఖర్చు అయితే బిఎల్డిసి ఫ్యాన్ 120 రూపీస్ వరకు ఖర్చు అవుతుంది. అంటే మనము ఒక సంవత్సరానికి గాను బిఎల్డిసి ఫ్యాన్ వాడితే 1544 రూపీస్ వరకు సేవ్ చేస్తాం. అందుకే నేను బిఎల్డిసి ఫ్యాన్స్ని దాదాపుగా కొత్త ఇంటికి కానీ పాత ఇంట్లో ఉన్న ఫ్యాన్ని రిప్లేస్ చేయడం కోసం వాడండి అని చెప్పబోయే ప్రయత్నం చేశాను. అలాగే ఒక 5 ఫ్యాన్స్ కనుక తీసుకుంటే 9581 రూపీస్ వరకు సీలింగ్ ఫ్యాన్స్ ఆర్డినరీ తీసుకున్నాను, ఖర్చు అవుతుంది నాకు. ఒకవేళ బిఎల్డిసి కనుక తీసుకుంటే సేమ్ 5 నెంబర్స్ తీసుకుంటే 4000 వరకు ఖర్చు అవుతుంది. అంటే నేను ఒక సంవత్సరానికి గాను 5493 రూపాయల వరకు మనకు మనీని సేవ్ చేసేయడానికి అవకాశం ఉంటుంది. ఒకవేళ మీ ఇంట్లో ఉన్నగా నార్మల్ సీలింగ్ ఫ్యాన్ కనుక ఒకవేళ కన్వర్ట్ చేయాలనుకుంటున్నాను అనుకోండి బిఎల్డిసి ఫ్యాన్ కి, మనకు రకరకాల కిట్లు దొరుకుతున్నాయండి. నేను ఒక కిట్ ని చూపించాను. ఈ కిట్ ని అమెజాన్ లో కనుక మీరు బిఎల్డిసి కన్వర్షన్ కిట్ అని సెర్చ్ కొడితే మీకు కన్వర్షన్ కిట్ దొరుకుతుందండి. దాంతో మీరు మీ నార్మల్ సీలింగ్ ఫ్యాన్ ని కూడా బిఎల్డిసి ఫ్యాన్ గా మార్చచ్చు. ఓకే, ఈ విధంగా మీరు మీ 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 ఈ బిఎల్డిసి ఫ్యాన్ వాడడం వల్ల ఎనర్జీని అన్నది సేవ్ చేయొచ్చు, కరెంట్ బిల్లుని కూడా తక్కువ చేసుకునే ప్రయత్నం చేసుకోవచ్చు. ఇలాంటి వీడియోలు చాలా రావాలనుకుంటే నా యూట్యూబ్ ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. నెక్స్ట్ వీడియోలో మనం చాలా విషయాలను నేర్చుకుందాం.